학부모들은 여전히 자녀들의 집단 생활이 걱정입니다. 바로 결핵 때문인데요. 어린이집, 유치원, 학교 등 유아기를 막 벗어나면서 시작하는 단체 생활은 결핵 집단 감염에 취약할 수밖에 없습니다. 똑 떨어지는 대책은 아직 없다고 합니다. 박정미 기자가 취재했습니다. 한 학급에 평균 30여 명의 인원이 모여 단체 생활을 하는 학교, 유치원, 어린이집 등은 전염성 질환에 항상 주의해야 합니다. 특히 단체 생활 중 발생할 수 있는 결핵은 더욱 조심해야 하는 질환입니다. 결핵의 가장 대표적인 증상인 기침은 감기, 천식, 기관지염 등의 다른 호흡기 질환에서도 관찰되기 때문에 증상만으로는 구별이 어렵습니다. 따라서 최소 2주 이상 기침이 지속되면 결핵을 의심해봐야 합니다. 기침을 하거나 재채기를 할 때 손보다는 손수건이나 휴지 같은 걸로 기침을 막을 수 있도록 해주시고, 또 그런 기침을 하거나 기침을 한 환자 옆에 있었으면 얼른 손을 씻는 게 좋은 방법이 될 수 있겠습니다. 중고등학생은 학교 등에서 오랜 시간 단체 생활을 하므로 또래 집단 내 결핵 전파에 취약할 수 있습니다. 또 유치원, 어린이집 등 면역력이 취약한 소아들은 각별한 주의가 필요합니다. 결핵 예방의 출발점인 신생아 BCG 접종도 매우 중요합니다. 질병관리본부에 따르면 그간 현지 공장 사정으로 국내 공급이 중단됐던 덴마크산 피내용 BCG 백신은 지난 3월 2일 수입돼 6월 중에 공급이 재개됐습니다. 결핵의 치료는 6개월 이상 장기간 여러 가지 약을 한꺼번에 복용하면서 치료를 하게 되는데, 대부분은 잘 복용만 하면 완치가 됩니다. 재채기를 할 때는 손이 아닌 휴지, 손수건이나 옷소매로 입과 코를 가리고 하고, 기침 후에는 반드시 흐르는 물에 비누로 손을 씻는 올바른 기침 예절 실천이 매우 중요합니다. 메디컬TV 박정미입니다.